สบายดี สบายดีอีกรอบเนาะพี่น้อง มื้อนี้ก็มีอาหารเกิดขึ้นอีกแล้วพี่น้อง ปิ้งเป็ดเนาะ เป็นเป็ดของคุณแม่ใจดีทางสิงคโปร์เนาะ ที่ว่าให้บ่าวแพง สาวแพง ทีมงานนี่แหละเนาะพี่น้อง กินนำกัน จั่งใดก็ขอขอบบุญขอบคุณคุณแม่ใจดีทางสิงคโปร์หลายๆ เด้อ ขอให้แม่อยู่ดีมีแฮงเนาะ ร่ำรวยร่ำรวย ค้าขายก็ให้ได้ให้ดี ให้ร่ำให้รวยเด้อแม่ บ่าวกัปตันก็ลงมาพี่น้อง มื้อนี้เพิ่นสิมาย่างเป็ด สบายดีพี่น้อง สบายดีเด้อ ลงมาย่างเป็ดให้บ่าวแพงกินพี่น้อง เป็นห่วงหมู่นะ ไปไสก็ต้องเฮ็ดกินให้มันกินเนาะ ก่อนอื่นก็ขอขอบคุณขอบคุณเนาะ ทั้งผู้ใหญ่ใจดีเด้อ คุณแม่ทางสิงคโปร์เนาะ บ่าวกัปตันก็มา สุขภาพแข็งแรง มื้อนี้กัปตัน ร่ำรวยร่ำรวย เป็นมื้อพิเศษพี่น้อง ขาดกัปตันบ่ได้ดอกมื้อนี้ ให้ลงมาเล่นบ้าน สิขึ้นเลยหรือสินอนพี้เลย สินอนบ้าน สินอนพี้เลยบ่ ขึ้นเมือแต่เช้าเนาะพี่น้อง ขึ้นมาเปิดร้านคือเก่าเนาะ เฮ็ดเวียก คนมีเวียกนั่นเนาะ กัปตันก็ไปทำงาน เฮ็ดงานและหาเงิน กำลังย่าง บ่าวแพง เจ้าขายช่องยูทูบ บ่าวกัปตันสิได้ขายช่อง ขายช่อง ไผก็ เจ้าขายช่องยูทูบอยู่ เดี๋ยวบ่าวแพงสิซื้อไว้ซะพี่น้อง มึงขายเท่าใดเฮ้ย 15,000 โอ้ บ่ซื้ออะไรแพง บ่มีเงินเฮ็ดเฮือน ขาย 15,000 เอาไปก็ลงคลิปได้เงินปุ๊บ โอ้ จานซื้อเอาบ่จาน บ่เลย สบายดีพ่อแม่พี่น้อง ขยับยืนโต๊ะก็บ่ได้ อยากมาต่อได้บาดนี้พ่อแม่พี่น้อง แซ่บบ่ แม่ใจดีทางสิงคโปร์ แม่ใจดีทางสิงคโปร์ สบายดีเบิดสุผู้สุคน สบายดีครั้งที่สองเนาะ เบิดสุผู้สุคนที่มาติดตาม ที่เข้ามาเบิ่งพวกผู้ข้า ซุมลูกซุมหลาน ซุมน้องซุมหนุ่มนี่แหละ ที่เห็นมื้อนี้ก็ได้มีอีกแล้วพ่อแม่เอ้ย เกิดอีกแล้ว อาหารทางไอ้แม่ใจดีทางสิงคโปร์เด้อ ว้าว ตัวน้ำอบคือหอมเนี่ย ลูกค้าได้มาม่วนมาซื่นมาอิ่มน้ำสำราญไปสู่ผู้ทุกคน แม่น คิดว่าอิ่ม มันบ่ทันได้กินดอกพ่อแม่พี่น้อง หัก อิ่ม คิดว่าอิ่ม สองโตเนาะ ก็ขอขอบพระคุณทางแม่เนี่ย แม่ใจดีทางสิงคโปร์หลายๆ เด้อ ที่มาให้พวกน้องกิน ก็ขอให้บุญค้ำนำสู่ ให้มีแต่ความสุขความเจริญ ก็แม่ก็ขอให้อิ่มน้ำสำราญคือกัน คือพวกผู้ข้าเด้อแม่เด้อ ให้อยู่ดีมีแฮง ที่สำคัญให้สุขภาพเข้มแข็ง ให้หั่งให้มี มีเท่าใดก็ขอให้มียิ่งๆ ขึ้นไป โดย สาธุเนาะ สาธุ ผู้ข้าก็ความเว้าบ่อยากเว้าหลาย เว้าบ่ค่อยหลายมื้อนี้ ก็เว้าได้ส่ำคิดได้นะ ก็ขอขอบคุณขอบคุณเด้อแม่เด้อ โดย เอาแพงก็ขอบคุณขอบคุณเนาะ ถึงซ่อยเหลือมาตลอดเนาะ ถึง อยากให้เว้าหลาย เว้าไปนิมนต์พระอาจารย์มาเว้า ตันอย่างพี่น้อง มันสู้อะ ส่วนบ่าวแพงก็แบ่งให้ยายอ้วนเนาะ ออกไปนาตัวหนึ่งพี่น้อง เพราะว่าเพิ่นบ่ได้มากินนำ เนาะ น้องแตง เออ เป็นน้องแตง ทางนั้นกำลังสับพี่น้อง บ่าวนา อันนี้ก็ภรรยาเพิ่นพี่น้อง ศรีภรรยาบ่าวนา เพิ่นกำลังสิได้คลอดลูก สบายดีพี่น้อง ฝากช่องด่วน ฝากช่อง อย่าลืมพี่น้อง ฝากไปติดตามช่องบ่าวนาแหน่เด้อ เป็นกำลังใจให้เพิ่นแหน่เด้อพี่น้องเด้อ ปาลี เพราะว่าไปโดนแต่หน้าเนี่ยพี่น้องเอ้ย ยังบ่ผ่านอยู่ ปาลีเพิ่น ปาลีสิมากินปิ้งเป็ดนำกันพี่น้องมื้อนี้ ปาลีก็สิมาม่วนมาซื่นเนาะ นำกัน โอ้ย จั่งใดก็ขอบบุญขอบคุณทางคุณแม่เนาะ ที่เฮ็ดให้มีพาข้าวสามัคคีเกิดขึ้น บ่ได้มีนานแล้วเด้พี่น้อง เมื่อมีมื้อนี้อีกเนาะ มีพาข้าวสามัคคีก็ ขอบคุณเอื้อยเนาะ ที่เฮ็ดให้บ่าวนาได้คั่วกินในมื้อนี้ บ่าวแพงก็ดีใจหลายเนาะ ที่มีพาข้าวสามัคคีเกิดขึ้นอีก มื้อนี้ก็ได้ ทางยายศรีก็ได้มาฮ่วมนำเด้ ยายศรี ยายปุ้งพี่น้องผม ปุ้ง เพิ่นก็มาฮ่วมนำพี่น้อง มาให้กำลังใจสามีเพิ่น ยิ้มเป้ยเป้ย สามีเพิ่นก็มีแฮงผักเป็ดป๊อกป๊อก โอ้ เขยเฒ่า เจ้าทำอะไรเนาะ สบายดีพี่น้อง สบายดี เลี้ยงสายลาย เหมาผู้เดียวเลยบ่ น้ำอิหยังดำ เป๊ปซี่กินแล้วซ่า คิดฮอดเมีย เออ บ่แม่น โอ้ย ปากนี่กันเนาะ คิดฮอดผู้สาวก็เลยลงมา เพียงเดียวหูบ่กลาง คันหูกลางน่ะพึ่งโลด ฮะ หูบ่กลาง เออ หูนั่นแหละพี่น้อง หูบ่กางของเขยเฒ่านี่ เอาแล้ว ล้ำหล่อ ล้ำหล่อเลย เอาแล้ว ไปแล้ว บ่ได้อยู่กับเนื้อกับตัวแล้ว เริ่มแล้วพี่น้อง จานคิดกับมานั่งให้กำลังใจบ่าวกับยิ้มเป้ยเป้ยพี่น้อง มาลุกค้นเป็ดก่อนพี่น้อง มาแต่ยังหน้าศอกไปแล้ว แก้วน้อยเนาะจานเนี่ย กัปตันย่าง เป็ดมันแฮงอีหลี มันอ้วนเนาะ ป๊าด เพิ่นสิหมักอบเป็ด อุ้ย ป้าเมากับป้าลี่ผัดพากันเฮ็ดหยังอันนั้นน่ะ มันเกิด มันเสียบกับถ่ายคลิปลงก่อนแล้ว ฮะ คือไปคนละเสียง คนละที่ ฮะ ป้าเมาเจ้าเฮ็ดหยัง มันหัก มันเหลืออันเดียว ก็เลยให้ป้าลี่อันนะ โอ้ย สบายดีกว่าเด้อ กราบงามๆ ก่อนสิได้กินปิ้งเป็ด สบายดีพ่อแม่พี่น้อง โอ้ย หากะแล้วธุระประจำวัน มานั่งถ่ายกินปิ้งเป็ด มื้อนี้เป็นมื้อพิเศษพิเศษ ป้าลี่มาปิ้งเป็ดสู่กินกับจานขีด ขอบคุณเนาะ พิเศษจานขีดนี่แหละ มันสิแซ่บนำจานขีดนี่แหละ ปุ้ย ตะปุ้ย สีมือน่ะตะปุ้ย ขอบ นี่ติ ขอบคุณคุณแม่ใจดีทางสิงคโปร์เนอะเนาะ ย่อง ย่องจานขีด ย่องคือกัน ป้าลี่ ป้าลี่ได้กินนำเลยเลย บ่าวตันเป็นคนหมักคนปิ้งมาหีบหนึ่งแหละ จานขีดไปนั่งเผา อ้าวพี่น้อง ไปเอาคะแนนนำหลังหมู่ จานขีดไปนั่งเผา เออ ไปนั่งบอกแล้ว ไปนั่งเอาคะแนนซื่อๆ บ่ ข่อยมานำหลัง ข่อยบ่จัก พี่น้องเอ้ย คะแนนสูงน่ะจานขีด พี่น้องเอ้ย ประท้วง บ่าวกัปตันประท้วงเลยพี่น้อง ผลงานของบ่าวกัปตัน อีหลีบ่ ย่า บ่าวกัปตันย่างจนหีบหนึ่งแหละ อีหลีสิ ไผ มา ผลงานจานขีด สับ จานขีดคนสับ ขอบใจเบิดทุกคน ขอบใจเบิดทุกคน แย่งผลงานไปเลย ขอบใจเบิดทุกคนนี่ถือ ต้ม ขอบใจเบิดทุกคนที่สามัคคีกันเฮ็ดให้ป้าเมากิน ป้าเมาสินั่งถ่ากินบัดนี้ ว่าเราว่าจานขีดผู้เดียวหน่อยประท้วงได้พี่น้อง บ่าวกัปตันบ่พอใจทันทีเลย ใจจ้าทุกคน ก่อนสิได้มาเฮ็ดกะย้อนคุณแม่ใจดีเนาะพี่น้องเนาะ ขอบคุณคุณแม่ใจดีเด้อ พอมีแม่เกี่ยวเนาะ ที่แม่นบ่ บ่ โอ้ย คุณแม่ใจดีทางสิงคโปร์ บ่แม่น เว้าผิดอีกแล้ว เพราะว่าผู้ขาได้แม่ได้พ่อหลายตอนนี้ บุญทับป้าเมา ขอบพระคุณทั้งคุณแม่สิงคโปร์ สุกไว้เด้อจาน คุณแม่ใจดี ขอบพระคุณหลายๆ เด้อคุณแม่เด้อ เมตตาพวกเฮาดิ กินปิ้งเป็ดแซ่บๆ ของอันพอมีแม่เกี่ยวน่ะ สิเป็นไก่เนาะ โอ้ เพิ่น สิเป็นไก่ เพิ่นสิให้มาฉลองอันป้าเมาอันเทพื้นแล้ว ของบ่าวแพงบอกป้าเมา ป้าเมาเลย วันนั้นจำได้กินแต่ปากมันนะ ไปว่าว่าพอมีแม่เกี่ยว มื้ออื่นมื้อฮื้อเนาะพี่น้อง ของแม่ พอมีแม่ ใจดีทางสิงคโปร์ โดย ขอให้แม่อยู่ดีมีแฮงเด้อแม่เด้อ ให้มีความสุขเบิดครอบครัวเฮือนซาน ให้อยู่เย็นเป็นสุข ให้ร่ำให้รวย ให้มีแต่ความสุขกายสุขใจ แล้วเพิ่นผิดเพิ่นบ่กินเป็ดก็เลยบ่ได้อยู่กิน แม่น เพิ่นบ่ได้กินเป็ดพี่น้อง แม่น เลยเอาแตงโมให้เพิ่นสองหน่วยเมือสู่ลูกกิน เพิ่นบ่กินเป็ดพี่น้อง แต่พวกเฮาได้กิน บ่อยากนี่นะมัน ดีพ่อแม่พี่น้อง ย้อมก่อนจักบาท ย้อมก่อนหมู่ ผู้นี้น่ะไปนั่งเอาคะแนน ป้าเมา ป้าเมาก็เข้าใจผิดเพราะว่า บ้า นั่งเผา คันจานขีดบ่นั่งเผามันก็ไหม้เด้นี่ เนี่ย บ่าวกัปตันขึ้นคะแนนแล้วไหมอ่ะ แต่เห็นผู้นี้นั่งเผาก็เลยย่อง เอานี่ ย่องก่อนหมู่ว่าซั่น ใส่อีหล่านะ มากินข้าวแม่นี่ ป้าเมาใจดำมาย่องบ่าวหน้า เออ ย่องเบิดทุกคนยังว่า ขอบใจเบิดทุกคน ก็สิเป็นอบพี่น้อง เจ็บมือ อบพี่น้อง อบเป็ดมาเด้อคุณแม่ มากินนำกันเด้อ เอฟซีบ่าวแพงเบิดสู่ผู้สู่คนเนาะ อันมากินอบเป็ดนำบ่าวแพงเด้อ เบิดสู่ผู้สู่คน เอฟซีบ่าวแพงเนาะ บ่าวแพงก็ขอเชิญชวนเบิดสู่ผู้สู่คนเนาะ มุดจอมาได้ก็มุดจอมาพี่น้อง มุดจอเนาะ มาบ่ได้ก็ แม่น มุดจอ บ่าวกัปตัน เรื่องหมักนะมอบให้บ่าวกัปตันพี่น้อง หมักแซ่บ แม่น เยี่ยม บ่าวกัปตันหมักพี่น้อง มื้อนี้ก็บุญบ่าวแพงมีอีหลีพี่น้อง ที่บ่าวกัปตันมาเฮ็ดให้กิน บุญมีเด้อพี่น้อง คันซั่นบ่ได้กิน มาบ้าน ไปได้ทิศปลายลงมาเล่นบ้าน มาครบเบิดพี่น้องผม บายดีพ่อแม่พี่น้องที่มาหลากหลาย ใส่แม่น้องนิด คิดฮอดอีหยังก็คิดฮอดบ้านน่ะบ่ คิดฮอดหม่องอยู่หม่องนอน คิดฮอดบ้านฮอดเฮือนฮอดเป็ดฮอดไก่แล้ว คิดฮอดไก่พี่น้อง เอาแน่ๆ คิดฮอดน้องกันนะ คิดฮอดอันแม่น้องลิงก็บ่ว่าติ ผู้นี้บ่คิดฮอดบ่กัปตัน เสื้อเหลืองนี่บ่คิดฮอดบ่ อ้ายน้อยใจสิกลับบ้านแล้ว สิบ่ย่านผีดอก นี่บ่เฮ้ย คิดฮอดไอ้หยังจังได๋ก็เป็นของเฮาแหละ ตาเราคือเป็นสินเหตุ จังได๋ก็เป็นของเฮาแล้ว เราคือเป็นสินเหตุนี่พี่น้อง เอาค่าดองแพงๆ โลดเด้อ คันว่าเอาแนวนี้ ผู้สืบก็ได้การ สิมาเอาหยังนี่สิมีเงิน อ้าว สิได้หยัง เจ๊เฒ่าเจ้าเป็นหยังเดี๋ยวนี้นะ เฮ้ย ตายแล้ว สามหน่วยพ่อบอกเลย ไอ้ย่างกับสเปซสปายพี่น้องเอ้ยตอนนี้ แม่ไปห้องอีหลาน เจ๊เป็นเท่าไหร่ เอาโลดนะ พอดีว่าแต่มันแซ่บ สนุกสนานเลยเนาะ จวดตลอด ใส่ที่ส้มๆ แล้วตอนนี้มันแซ่บ เมียสุดที่รักกับหวัดดีนะแต่ว่า ไปหวัดดีเมียไว้ เมียสุดที่รัก เอาหวัดดีเฮ้ยเมีย เว้าไปเรื่อยๆ เด้อ บอก เว้าไปเรื่อยๆ เด้อ ก็แพงเมียแต่ว่ามีเมีย แพงลูกแพง เอาอีกแล้ว เอาอีกแล้ว ไอ้พวกเสียนอย่าสู่ว่าเอา อ่อนอีกแล้วพี่น้อง คืนนี้เอาดอกไม้มาให้วันแห่งความฮัก เอ้ย 14 กุมภาอยากได้ดอกไม้พี่น้อง ได้ดอกไม้ เดี๋ยวจัดให้จักหลายดอก ทางไหนกับเพลง จัดให้หลายดอกอยู่ เอาหอมแก้มหน่อยจักบาท โอ้ย อีหลาสิน้อยใจเด้อ อีหลาสิน้อยใจ ยังป้าเมาเจ้าอิจฉาสาวเพลงบ่ดิ ป้าเมาสิขอ วันแห่งความฮักหยุด อย่ามาขอเฮา วันเกิดปล่อยเลยขนาด วันเกิดปล่อยเสื้อเหลืองวัน ของขวัญ ผู้ใดใส่เสื้อเหลืองหาเป็นสาวเลย เฮ้ยนะเฮ้ย ของขวัญปล่อย วันเกิดป้าเมามื้ออื่นพี่น้อง Happy birthday to you เดี๋ยวบ่าวแพงสิเอาไก่มาเป็นของขวัญ จังสิของขวัญข่อย ของขวัญข่อยจังสิมื้ออื่น ป้าเมา ของขวัญเจ้าน่ะข่อยมี ข่อยเตรียมให้แล้ว หยัง 16,000 กีบ ทุเรศ ยืมเงินหมู่ 16,000 กีบ ลงมาผิดมื้อบ่วะ อิหยังกัปตัน อย่าลงมาผิดมื้อ อย่าลงมามื้ออื่นนี่พอดีเลย พอดีหยัง มื้ออื่นสิบ่ได้ลงมาติ ลงมาอะไรมื้อนี่ มีไปเผาห่านนี่ก็ล็อกห่านไว้ อันนี้นะ อักโคนอยู่ได้นี่ แท้อยากได้อยู่ สิได้อยู่บ่เด้ มื้ออื่นนี่เพิ่นว่า บ่ได้ สิไปเอาหยัง มีดอกไม้ น้อยใจแล้ว น้อยใจในโชคชะตา ไปเนาะ บ่ได้มีหยังให้ได้ วัน 14 10 บ่เคยจักเทื่อดอก เขาว่า บ่มีหยังให้ บ่มีเงิน วันเกิดวันหยังก็บ่ได้เคยจัดดอก สบายดีพ่อแม่พี่น้อง สบายดี เอามาหน่อยดู เอาพี่น้อง สนุกเฮฮาแหละเนาะ กินข้าวอยู่พี่ละ บ่าวแพงกะขอปิดคลิป แม่น อันคลิปต่อไปรอเบิ่งรอชมเนาะ ช่องไผ บ่าวกัปตันก็ดี ช่องสาวแพงก็ดีพี่น้อง ช่องบ่าวกัปตันสิถ่าย แม่น ช่องบ่าวกัปตันเด้อพี่น้องเด้อ ไปเบิ่งเด้อ มันสิฮาส่ำใดเนาะ เอามาฮอดบ่าวแพงก็สิขออำลาพาจากเนาะ ก่อนอื่นก็ขอขอบบุญขอบคุณทางคุณแม่ใจดีทางสิงคโปร์เด้อ ที่เฮ็ดให้อาหารเกิดมื้อนี้ สบายดี สบายดีเนาะ ขอให้แม่อยู่ดีมีแฮง สุขภาพเข้มแข็งเนาะ แม่ค้าแม่ขายก็ขอให้ร่ำให้รวยเด้อ สบายดี สบายดี ฮะ